นี่ก็เป็นภาพบริเวณวัดถ้ำเจ้าหัว บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ในตอนบ่ายมื้อนี้ผู้ข้าปานคำพาชม พามาชมวัดถ้ำเจ้าหัว วัดญาพ่อเรียบ บ้านนาอ่าง ในมื้อนี้มาหาเห็ดพี่น้อง มาหาเห็ดอยู่ภูบ้านนาอ่าง เลยเอามาแวะเอาภาพบรรยากาศในบริเวณวัดญาพ่อเรียบ บ้านนาอ่าง หม่องนี้มีฮูพญานาคนะ หม่องนี้ เป็นฮูหินก้มริ่วได้ ประวัติ ตอนญาพ่อเรียบเพิ่นยังมีชีวิต แต่เพิ่นเว้าให้ฟัง ว่าบริเวณนี้มีฮูพญานาคได้ ฮูพญานาคนี่เพิ่นเล่าขานไว้ตอนเพิ่นยังบ่ได้ตุยเด้ เพิ่นเว้าให้ฟังว่า เพิ่นขึ้นมานี่ขยายได้เด้ ฮูพญานาคนะ เวลาลงก็ฮูสิน้อยคือเก่าพี่น้อง อันฮูพญานาคอยู่วัดถ้ำเจ้าหัวนี่ ประวัติตำนานเรื่องเก่า บ่เล่าก็ลืม แต่ว่าอันผู้เว้าหั่นเพิ่นตุยแต่เหิงได้ อันญาพ่อเรียบนะ เหลือแต่ตำนานวัดถ้ำเจ้าหัว บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ในตอนนี้กำลังย่างไปเลย ย่างไปบริเวณศาลวัดถ้ำเจ้าหัว บ้านนาอ่าง บ่ได้มาเหิงเลยพี่น้อง บ่ได้มาอันบริเวณศาลวัดถ้ำเจ้าหัว มื้อนี้มาหาเห็ดก็เลยมาแวะเอาภาพบรรยากาศในฮูพญานาค วัดถ้ำเจ้าหัวเด้ สิมีศาลเด้ ในหั่นหม่องนั้นมันสิมีศาล ญาพ่อเรียบเพิ่นเฮ็ดไว้ เพิ่นสร้างเพิ่นแปลงไว้ตอนเพิ่นยังมีชีวิตนะ เดี๋ยวนี้ญาพ่อเรียบเพิ่นตุยแล้วได้ เหลือแต่ศาลเพิ่นแหละนี่ แต่สมัยเพิ่นยังเป็นคนเพิ่นเว้าให้ฟัง ว่าฮูพญานาคนี่สามารถขยายได้เวลาเพิ่นขึ้นมา พญานาคเพิ่นขึ้นมาได้ เพิ่นเว้านี่ ตอนเพิ่นยังจำพรรษาอยู่ในวัดนี่ เพิ่นว่าพญานาคนี่ขึ้นมาได้นี่แหละนี่ นี่คือเป็นฮูพญานาควัดถ้ำเจ้าหัวเด้ หม่องนี้ใบไม้สิหล่นก็บ่มีปิด อันฮูพญานาคนี่บ่มีการปิดได้พี่น้อง นี่ ใบไม้สิหล่นอะไรก็บ่มีปิด ฮูนี่เพิ่นสิเปิดต่อไปนี้ได้ มันสิมีอาการฮ้อนได้ นี่ สิฮ้อนขึ้นมาแต่ผู้ใดใต้ไปนี่ หน้าหนาวแฮงฮ้อนเด้ หน้าหนาวแฮงฮ้อนเด้ นี่ฮูพญานาคอันนี้ ฮูพญานาควัดถ้ำเจ้าหัวนี่ ญาพ่อเรียบเพิ่นเว้าให้ฟังตอนเพิ่นยังมีชีวิตอยู่ ประวัติฮูพญานาควัดถ้ำเจ้าหัวนี่ ผู้ข้าปานคำพาชมก็เลยมาวัดวาอารามวัดถ้ำเจ้าหัว มาเว้าประวัติของศาลพญานาคอยู่บริเวณวัดถ้ำเจ้าหัวบ้านนาอ่างเด้ สมัยเพิ่นยังบ่ได้ตุย เพิ่นเว้าให้ฟัง ญาพ่อเรียบเพิ่นตุยมานานๆแล้วล่ะ ผู้ข้าปานคำพาชมเป็นคนบ้านนาอ่างก็เลยมาเว้าเรื่องศาลของพญานาควัดถ้ำเจ้าหัวเด้ นี่ก็มีอยู่สองฮูเด้ ฮูเพิ่นทางใต้ก็ฮูหนึ่งเด้ บ่แม่นแต่ฮูนี้เด้ ฮูใต้ลงไปก็เป็นฮูหนึ่ง แต่ฮูนั้นเพิ่นเที่ยวประจำเด้ ฮูเมื่อกี้นี่ ใบไม้หล่นก็บ่มีปิด ทางใต้นี่ก็มีฮูหนึ่งเด้ นี่ อันฮูพญานาคนี่ นี่ มีสองฮูเด้ นี่ แต่ฮูนี่สิใหญ่พี่น้อง นี่ฮูพญานาคอันนี้ มันสิไปหากันได้ แต่นี่หั่นหล่มฮอดหมาลง หมาลงก็ได้พี่น้องนี่ หมาลงหล่มเด้ นี่ นี่แหละคือฮูพญานาควัดถ้ำเจ้าหัวแหละนี่ ผู้ข้าปานคำพาชม มื้อนี้พามาเบิ่งฮูพญานาควัดถ้ำเจ้าหัว บ้านนาอ่าง นี่แหละคือเป็นฮูพญานาคฮูที่สอง เป็นฮูทางใต้เด้ นี่ มื้อนี้ผู้ข้าปานคำพาชม เอาภาพบรรยากาศในวัดถ้ำเจ้าหัวมาให้เบิ่งมาชม แล้วก็ฮูพญานาคน่ะมีสองฮูคือนี่แหละนี่ ญาพ่อเรียบเว้าประวัติตอนเพิ่นยังบ่ได้ตุย ว่ามีพญานาคสีขาวใหญ่เพิ่นเว้า เพิ่นขึ้นนั่งหลังครับ เต็มตัก เต็มหลังพอดีเลยเพิ่นว่าหั่น ญาพ่อเรียบเว้าให้ฟังได้ เพิ่นได้ลงไปเมืองพญานาคไปได้ ประวัติ ญาครูญาซาเพิ่นเว้าให้ฟังตอนเพิ่นยังมีชีวิตอยู่ แต่นี่ก็เหลือแต่ตำนานเพิ่นละ ญาพ่อเรียบบ้านนาอ่างนี่ ผู้ข้าได้มาวัดวาอารามฟังเพิ่นเว้า เลยเอามาเว้าประวัติญาพ่อเรียบ ผู้ข้าออกคลิปหลายเทื่อละ เรื่องประวัติของญาพ่อเรียบบ้านนาอ่างนี่ นี่แหละคือฮูพญานาควัดถ้ำเจ้าหัวแหละ มีสองฮู